আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সবাই ভালা আছইন। আলহামদুলিল্লাহ, আমিও খুবই বেশি ভালা আছি। And guys, last ব্লগো আপনারা দেখছইন আমরা গেছিলাম অইলো গিয়া জাফলং, এন্ড আজকে ডিসিশন লইছিলাম প্রথমে আমরা যাইমু সাদা পাথর, বাট চিন্তা করলাম যে জাফলং আর সাদা পাথর তো মোটামুটি সিমিলারই, তো আমরা নতুন একটা ডেস্টিনেশনো যাই। নতুন না, এটা সিলেটর লাগি পুরাতন, বাট আমার গেস্ট অকলর লাগি হয়তো নতুন। সো আমরা আজকে কোন জায়গায় যাইমু? রাতারগুল। রাতারগুল। কোন জায়গায়? রাতারগুল। কোন জায়গায়? সেম কথা, সেম কথা কই। হাঁসের মুরগি পাওয়া যায় ওখানে। না, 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 রাতারগুলে হাঁসের মুরগি পাওয়া যায় না, হাঁসের মাংস পাওয়া যায় না। ইমন ভাই, কই? হরিপুর। আমরা যাচ্ছি এখন হাঁসের মাংস খাইতে। হ্যাঁ। হাঁসের মাংস খেয়ে আমরা যাবো রাতারগুল, ওখানে গিয়ে আমরা গুলকিল দাঁতে লাগাবো। তারপর আমরা যাবো হরিরামপুর। আচ্ছা, তো তোমার এলাকায় এসে তোমার এত বিরক্ত করলাম, তোমার কেমন লাগতেছে এবার? না, এটা বিরক্ত না, এটা আমার কাছে ভালা লাগে। প্রথম কথা হচ্ছে সবার সাথে পরিচয়, আড্ডা, তারপর হচ্ছে সম্পর্ক, এটা সব থেকে বড়। আর তারপরে হচ্ছে এই যে তোমরা যে আসলা, এই যে ভিডিওগুলা করলা, দিন শেষে কিন্তু আমার সিলেটের স্পটগুলাই রিপ্রেজেন্ট হইতেছে, ঠিক না? সবাই তো আমার সিলেটরেই দেখতেছে। আমি একটা জিনিস দেখছি, সিলেটের মানুষ নিজের এলাকারে অনেক বেশি ভালোবাসে। এটা সত্যি। আর যারা ওই এলাকার রিপ্রেজেন্ট করে, ওদেরও অনেক বেশি ভালোবাসে। মানে, thank you so much ভাই, তুমি না থাকলে আমাদের এনে ট্যুর করতে অনেক কষ্ট হইতো। কষ্ট হইতো, বাট করতে পারতা, ওইটা তো অবশ্যই, বাট পারতাম, বাট আমরা তো স্মুথলি তোমার ছাড়া ভাই, it would be harder. হ্যাঁ, এটা ঠিক আছে, একটু কষ্ট হইতো, বাট পারতা। যাই হোক, আমার অনেক বেশি ভালা লাগছে, আর ইনশাল্লাহ যেহেতু ঘুরা হইছে, সামনে আরো হবে। কেউ যদি পার্সোনালি আসো, ঘুরতে পারো, সমস্যা নাই। কেউ আসতে পারো ভাবিরে নিয়া, কেউ আসতে পারো ফ্যামিলিরে নিয়া, কোনো সমস্যা নাই, এটা প্যারা নাই। তো যাই হোক, এখন আমরা অইলো গিয়া যাইমু, একটু গিয়া খাওয়া দাওয়া করি এই রাতারগুল। সো রাতারগুলের নৌকার মাঝে অইলো গিয়া সেই এনজয় হইব, সেই গান হইব, 'cause বিখ্যাত সিঙ্গার অকল লগে আছইন, কেউ সিঙ্গার, কেউ বিখ্যাত সিঙ্গার, আমি, আমি, আমি। কেউ সিঙ্গার, কেউ অইলো গিয়া ফ্রিল্যান্সার, কেউ অইলো গিয়া আবার কিতা লেখক, নাই নি? লেখক, তো কেউ আবার রোস্টার। সব মিক্স। সব মিক্স। বেসিক্যালি মাঝখানে আনট্যালেন্টেড একটা পারসন আমি, আর আমার ভাই আর আমি, আমরা দুইজন লাগি আনট্যালেন্টেড, আমরা কোনো ট্যালেন্ট নাই। তো যাই হোক, আমরা এখন যাইরাম রাতারগুল। সো পুরো ভিডিওটা এনজয় করবা এন্ড পয়লা থাকি লাস্ট পর্যন্ত দেখবা। তো গাইস, ফাইনালি আমরা অইলো গিয়া রাতারগুলর স্পটো আইছি, যে জায়গা থাকি আসলে আমরা নৌকা লইয়া যাইমু, নাই নি? নৌকা লইয়া যাইমু। এন্ড এই জায়গা থাকি গাড়ি পার্কিং করা লাগে, যার কারণে আমরাও আমরা নোয়া পার্কিং করি আইছি। এন্ড ওয়েদারটা কিন্তু জোস। এন্ড বর্তমানে আমরা ওই জায়গাতে একটা বোট নিমু, বোট নিয়া অইলো গিয়া রাতারগুলর ভিতরে ঢুকমু। এন্ড আশা কররাম খুব বেশি এনজয় হইব। এই আচ্ছা, উকুলেলেটা নিয়া নাই? এই, ইউকুলেলেটা নে। ওইটা না নিলে গান কেমনে হইব? গান আমরা কন্টেন্ট পেয়ে গেলাম তো। ও, নাকি গান তো হইতে হইব নৌকার মধ্যে। কেন যাইতেছি আমরা? হ্যাঁ। সে রাতারগুলের প্রবেশপথ। এখানে অনেকগুলা ছোট ছোট ডিঙ্গি নৌকা। মিন যে হাতুরে যদি মনে করেন ডিঙ্গি নৌকা ওঠে, তাহলে কি করবো? কি বলবে? ডিঙ্গি, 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 ডিঙ্গি। সব থেকে ভালো লাগছে এই ট্যুরে হচ্ছে জনি আমাদের মানে 100% কেন? ওভার গাইড করছে। ওভার গাইড করছে। প্রপার গাইড করছে। Over guide. Over guide করছে। আমরা জনিকে দূরে রেখেই বলতে চাই। কি বলতে চাও? আমি অনেক দূরে আছি, বলো। We love Johnny and all Johnny sins. হ্যাঁ, জনি, জনি। কোন জনিরে, তুমি কোন জনিরে লাভ করো? ওই যে ব্লগার নাকি ওই যে না ব্লগার, দুইটাই ব্লগার, দুইটাই ব্লগার। দুইটাই ব্লগার, দুইটাই ব্লগার। একটা চ্যানেলের নাম হচ্ছে ব্লগার, একটা হচ্ছে আসলে ওইটার চ্যানেল নাম সৃষ্টি। So make sure to subscribe on Johnny's vlog. এই শোন, জনি ইয়েস পাপ্পা করে খালি। রাতারগুলের নৌকা ঘাটে আছি, যেখান থেকে এখন আমরা রাতারগুল পুরোটা এক্সপ্লোর করবো। So I don't think আমাদের বেশি একটা সময় আছে, কারণ আমরা ঘুম থেকে উঠতে অনেক লেট করছি। তো let's go. এত সুরে রঙিন সোনার তরী কোথায় গেলে পাবে? যতবারে ফিরি ঘরে তবু ভরে না মন তাতে। ওরে হাতে লাগে ব্যথা রে, হাতে না দাও সোনার দেওয়া রে। আরে হাতে লাগে ব্যথা রে, হাত ছাইড়া দাও সোনার দেওরা রে। হায় রে, আমরার বাড়ি আইসো দেওরা, বসতে দেব ফিরা, হায় বসতে দেব ফিরা। আরে জলপান করিতে দেব শালিক ধানের চিরা রে, হাত ছাইড়া দাও সোনার দেওরা রে। ওরে হাতে লাগে ব্যথা রে, হাতে লাগে সোনার রে, হাত ছাইড়া দাও সোনার দেওরা রে। অলমোস্ট আমরা রাতারগুলর ভিতরে ঢুকি গেছি, লগে আমরার ওয়াদুদ মামু আছইন। Thank you মামু for your time. And এখন অইলো গি আমরা স্পেশাল স্পেশাল গান শুনমু, একলগে সবাই গান গাইমু, সো সবাই এনজয় করবা আর ভিডিওটা পুরা দেখবা। পুরা মাতো, পুরা মাতো। পুরা মাতো। পুরা মাতবা, পুরা মাতবা, আমরার লগে পুরা মাতবা। চুল কালো, আখি কালো, কাজল কালো আরো, কাজলের চেয়ে কালো কি বলতে কি কেউ পারো? হায় গো, চুল কালো, আখি কালো, কাজল কালো আরো, কাজলের চেয়ে কালো কি বলতে কি কেউ পারো? হায় গো, আমি যারে বাসি ভালো, কাজলের চেয়ে কালো। আমি যারে বাসি ভালো, কাজলের চেয়ে কালো, হয় না যে তার তুলনা। এত যে নিঠুর বন্ধু জানা ছিল না গো, এত যে নিঠুর বন্ধু জানা ছিল না। দিল না, দিল না, নিল মন দিল না, এত যে নিঠুর বন্ধু জানা ছিল না গো, এত যে নিঠুর বন্ধু জানা ছিল না। বিন্দিয়া রে বিন্দিয়া, লাল শাড়ি পিন্দিয়া, গত বছর গেলি প্রেমের বাঁধন ছিড়িয়া। বিন্দিয়া রে বিন্দিয়া, লাল শাড়ি পিন্দিয়া, গত বছর গেলি প্রেমের বাঁধন ছিড়িয়া। সাদা শাড়ি পরিয়া, ডিঙি নাই চড়িয়া, সাদা শাড়ি পরিয়া, একলা বাপের বাড়ি আইলি ফিরিয়া রে, একলা বাপের বাড়ি আইলি ফিরিয়া। বিন্দিয়া রে বিন্দিয়া, লাল শাড়ি পিন্দিয়া, এত বছর গেলি প্রেমের বাঁধন ছিড়িয়া। আরে বিন্দিয়া রে বিন্দিয়া, লাল শাড়ি পিন্দিয়া, এত বছর গেলি প্রেমের বাঁধন ছিড়িয়া। নাকে নোলক নাই, গলায় হার নাই রে, কানে দুল, আমার কুল ভাঙিয়া তুই গড়িলি অকুল। নাকে নোলক নাই, গলায় হার নাই রে, কানে দুল, আমার কুল ভাঙিয়া তুই গড়িলি অকুল। তোরে বুকে ভরিয়া রাখছি যতন করিয়া, তোরে বুকে ভরিয়া রাখছি যতন করিয়া। মনে চাইলে দেখ না রে তুই বুকটা চিরিয়া রে, মনে চাইলে দেখ না রে তুই বুকটা চিরিয়া। বিন্দিয়া রে বিন্দিয়া, লাল শাড়ি পিন্দিয়া, গত বছর গেলি প্রেমের বাঁধন ছিড়িয়া। বিন্দিয়া রে বিন্দিয়া, লাল শাড়ি পিন্দিয়া, গত বছর গেলি প্রেমের বাঁধন ছিড়িয়া। বকুল ফুল, বকুল ফুল, সোনা দিয়া হাত কেন বান্ধাইলি? বকুল ফুল, বকুল ফুল, সোনা দিয়া হাত কেন বান্ধাইলি? আরে শালুক ফুলের লাজ নাই, রাইতে শালুক ফোটে লো, রাইতে শালুক ফোটে। শালুক ফুলের লাজ নাই, রাইতে শালুক ফোটে লো, রাইতে শালুক ফোটে। আর যার সনে যার ভালোবাসা, যার সনে যার ভালোবাসা, সেই তো মজা লোটে লো। বকুল ফুল, বকুল ফুল, সোনা দিয়া হাত কেন বান্ধাইলি? বকুল ফুল, বকুল ফুল, সোনা দিয়া হাত কেন বান্ধাইলি? হায় রে আমার জামাই ধান বায়, হরিণ ডাঙার মাঠে লো, হরিণ ডাঙার মাঠে। ওরে আমার জামাই ধান বায়, হরিণ ডাঙার মাঠে লো, হরিণ ডাঙার মাঠে। আরে ইচ্ছে জামাই করবে আদর, ইচ্ছে জামাই করবে আদর, দেখা পরাণ বাটে লো। বকুল ফুল, বকুল ফুল, সোনা দিয়া হাত কেন বান্ধাইলি? বকুল ফুল, বকুল ফুল, সোনা দিয়া হাত কেন বান্ধাইলি? বকুল ফুল, বকুল ফুল, সোনা দিয়া হাত কেন বান্ধাইলি? বকুল ফুল, বকুল ফুল, সোনা দিয়া হাত কেন বান্ধাইলি? বকুল ফুল, বকুল ফুল, সোনা দিয়া হাত কেন বান্ধাইলি? বকুল ফুল, বকুল ফুল, সোনা দিয়া হাত কেন বান্ধাইলি? Bakul. Round of applause. জোস, জোস। কাদরিতা রাউজা ইলা সুরাইয়া, প্রিয়তা আশিতা সুনেরা দিয়া, টয়া এশা শায়লা তানিশা, রুতমিলা আমায়া আনায়া, হৃদিতা শায়লা অর্পিতা, সাবাতি শাসিতা, মিথিলা গীতা, সামিয়া নীরা এলমা, ফারিয়া মাইশা, তানিয়া রাফিজা, জাইমা সুফিয়া, মারিয়া ফাইজা, লাবিবা রাউজা, ফারিবা রুবিয়া, মিয়া খালিফা, ক্রিস্টিনা সাইমা, নাদিয়া। সো গাইজ, দেখতে দেখতে আসলে আমরা ওরকমই পুরো রাতারগুলটা ভিজিট করছি এন্ড প্রচুর গান হইছে। আপনারা অনেক গান আপনারা অবশ্যই অবশ্যই ভিডিওর মাঝে এনজয় করছেন, যেগুলো আমরা ভিডিওর মাঝে দেখাইছি। আর অনেক গান আসলে ভিডিওর মাঝে আর রাখছি না, কজ ভিডিও অনেক বেশি লম্বা হয়ে যাব। তো ও আছিল আজকের ভ্লগ 10 স্কোয়াডর লগে। এন্ড আমার এই ভ্লগর প্রতিটা মানুষ আমি অবশ্যই অবশ্যই মিস করবো। এন্ড ইনশাল্লাহ নেক্সট টাইম দেখা গেলে সবর সাথে আবার দেখা হইব, আবারও ভ্লগ হইব, আর আপনারারে আবারও সুন্দর সুন্দর ভ্লগ উপহার দিমু। যারা যারা ভিডিওটা দেখছেন, thank you so much. ভিডিওটা শেয়ার করবা এন্ড পেজটারে ফলো করবা। দেখা হইব নেক্সট কোনো ভ্লগও, নেক্সট কোনো জায়গাত। অত সময় পর্যন্ত ভালো থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।